హలో ఫార్మర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఆల్ ఆఫ్ యూ గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఈ వీడియో ద్వారా కోలార్ సీమ టొమాటో మార్కెట్ యొక్క ప్రైజెస్ ఇన్ఫర్మేషన్ షేర్ చేస్తున్నానండి. అండ్ అలాగే స్టాక్ ఇన్ఫర్మేషన్ కూడా షేర్ చేస్తున్నాను. అండ్ ముందుగా ఈరోజు డేట్ వచ్చేసి 9వ తేదీ మార్చి నెల 2025 సంవత్సరం. అండ్ ఇక్కడ వచ్చేసి కోలార్ టొమాటో మార్కెట్ స్టాక్ తీసుకుంటే కనుక తక్కువగానే వస్తుంది, అన్ని చోట్ల లాగానే అని చెప్పొచ్చు. అండ్ ఇక ఈరోజు టోటల్ టమాటా స్టాక్ 22,000 ప్లస్ బాక్సెస్ వచ్చిందండి. 22,000 ప్లస్ బాక్సెస్ వచ్చింది. అండ్ ప్రైజెస్ ఇన్ఫర్మేషన్కి వస్తే కనుక సూపర్ టాప్ వచ్చేసి 170 రూపాయలండి. నాటి యాక్షన్ అయితే రన్నింగ్ లో ఉందన్నమాట. 170 రూపీస్ నౌ సూపర్ టాప్ ఇన్ కోలార్ సీమ టొమాటో మార్కెట్. ఇక యావరేజ్ విషయానికి వస్తే కనుక 50 రూపాయల నుంచి 150 రూపాయల వరకు నడుస్తుందండి. 50 to 150 రూపీస్ టుడే యావరేజ్ ప్రైజెస్ ఇన్ కోలార్ సీమ టొమాటో మార్కెట్. అండ్ నౌ సూపర్ టాప్ ఈజ్ 170 రూపీస్ అండి. సో ఓకే ఫ్రెండ్స్, ఇదండి ఇన్ఫర్మేషన్. అండ్ యూజ్ అయితే ప్లీజ్ లైక్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.